హాయ్ ఫ్రెండ్స్, ఢిల్లీ మెట్రో రైల్ కార్పొరేషన్ లిమిటెడ్ నుంచి మనకి ఒక నోటిఫికేషన్ రిలీజ్ చేయడం జరిగింది. సో ఇందులో మనకు చాలా రకాల ఉద్యోగాలను రిలీజ్ చేయడం జరిగిందండి. ఎగ్జిక్యూటివ్ ఉద్యోగాలు, అదేవిధంగా నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలను భర్తీ చేయడం జరుగుతుంది. అయితే మనకు కాంట్రాక్ట్ ఉద్యోగాలు భర్తీ చేస్తున్నారు, మళ్ళీ రెగ్యులర్ ఉద్యోగాలను భర్తీ చేయడం జరుగుతుంది అనమాట. సో ఈ రెగ్యులర్ ఉద్యోగాల్లో మనం అప్లై చేసుకోదగ్గ ఉద్యోగాలని, మనకు కాంట్రాక్ట్లు కూడా కొన్ని ఉద్యోగాలని. అయితే మనం ఎగ్జిక్యూటివ్ ఉద్యోగాలకైతే అప్లై చేయడానికి అవకాశం లేదు అంటే ఎక్స్పీరియన్స్ ఉండాలన్నమాట. సో అవి తక్కువనే ఉన్నాయి ఎగ్జిక్యూటివ్ ఉద్యోగాలు. నేను ఏదైతే తమిళనాడులో చెప్పానో మనకు 1327 ఉద్యోగాలని, అవి మనకు ఎక్స్పీరియన్స్ లేకుండా నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలు అనమాట. రెగ్యులర్లో ఉన్నాయి, కాంట్రాక్ట్లు ఉన్నాయి. ఆ ఉద్యోగాల గురించి మనం తెలుసుకుందాం. మీకు జాబ్ లొకేషన్ వచ్చేసరికి ఎనీవేర్ ఇన్ ఇండియా, ఎక్కడైనా మీకు పోస్టింగ్ ఇచ్చే అవకాశం ఉంటుంది. మనకు డిసెంబర్ 14వ తారీఖున ఈ యొక్క నోటిఫికేషన్ రిలీజ్ చేయడం జరిగింది. దీనికి ఆన్లైన్లో అప్లై చేసుకోవాలండి. మీకు ఆన్లైన్ అప్లికేషన్కి మనకు డిసెంబర్ 14 నుంచి ప్రారంభించబడి చివరి తేదీ వచ్చేసరికి జనవరి 13, 2020 నాటికి మీరు నైట్ 11:59 వరకు కూడా మీరు ఈ పోస్టులకు అప్లై చేసుకోవచ్చండి. సో ఈ రెగ్యులర్ ఉద్యోగాలు, ఎగ్జిక్యూటివ్ ఉద్యోగాలు, ఈ ఉద్యోగాలన్నిటికి కూడా మనకు బీఈ బీటెక్ ఉన్నటువంటి వాళ్ళు, తర్వాత ఎక్కువ క్వాలిఫికేషన్స్ ఉన్నటువంటి వాళ్ళు, దాంతోపాటుగా పోస్ట్ క్వాలిఫికేషన్ ఎక్స్పీరియన్స్ 1 or 2 years అడుగుతున్నారు. కాబట్టి సో మనం దీని గురించి ఏం మాట్లాడుకోవట్లేదు. మనం నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలకు వచ్చేద్దాం. నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలకు వచ్చేసరికి ఇక్కడ పోస్ట్ కోడ్ ఇచ్చేచ్చండి. RNE 01 నుంచి RNE 18 వరకు పోస్టులు ఉన్నాయి మనకి ఇక్కడ. సో అందులో కొన్ని పోస్టులు మినహాయించి కొన్ని పోస్టులకు మాత్రం 18 నుంచి 28 సంవత్సరాల మధ్యలో ఉన్న వారి పోస్టులకు అప్లై చేసుకోవచ్చు అని ఇచ్చారు. సో ఇది మనం ఒకసారి చూసుకుంటూ వెళ్దాం. RNE 01 జూనియర్ ఇంజనీర్ ఎలక్ట్రికల్ ఉద్యోగాలు వచ్చేసరికి 37,000 సాలరీ నుంచి 1,15,000 వరకు జీతం ఉంటుంది. ఎస్సీ వాళ్ళకి 11, ఎస్టీ వాళ్ళకి 2, ఎకనామికల్ వీకర్ సెక్షన్ వాళ్ళకి 2, ఓపెన్ కేటగిరీలో 11, ఎక్స్ సర్వీస్మెన్ వాళ్ళకి 3 ఇచ్చారు. మొత్తం 26 ఖాళీలు ఇచ్చారండి. 3 years ఇంజనీరింగ్ డిప్లొమా చేసినటువంటి వాళ్ళు ఈ పోస్టులకు అప్లై చేసుకోవచ్చు. ఏ విభాగంలో అంటే ఎలక్ట్రికల్ ఆర్ ఈక్వాలెంట్ ట్రేడ్లో చేసినటువంటి వాళ్ళు ఈ పోస్టులకు అప్లై చేసుకోవచ్చు. దీనికి ఎక్స్పీరియన్స్ అయితే అవసరం లేదండి. తర్వాత మనకు జూనియర్ ఇంజనీరింగ్ ఎలక్ట్రానిక్స్ ఈ ఉద్యోగాలకు వచ్చేసరికి దీనికి కూడా 66 ఖాళీలు ఇచ్చారు. దీనికి సేమ్ శాలరీ ఇచ్చారు మనకు. 3 years ఇంజనీరింగ్ డిప్లొమా వచ్చేసరికి ఎలక్ట్రానిక్స్, కంప్యూటర్ ఇంజనీరింగ్, ఇన్ఫర్మేషన్ టెక్నాలజీ, అదేవిధంగా ఎలక్ట్రానిక్స్ అండ్ కమ్యూనికేషన్స్ ఇండస్ట్రీ ఇంటిగ్రేటెడ్, ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ ఆర్ మైక్రో ప్రాసెసర్, ఎలక్ట్రానిక్స్ అండ్ టెలికమ్యూనికేషన్స్, ఇన్స్ట్రుమెంటేషన్ టెక్నాలజీ, ఎలక్ట్రానిక్స్ అండ్ ఇన్స్ట్రుమెంటేషన్ ఇంజనీరింగ్. సో ఈ విభాగంలో చేసినటువంటి వాళ్ళు అప్లై చేసుకోవచ్చండి. జూనియర్ ఇంజనీర్ సివిల్ వచ్చేసరికి సివిల్ ఇంజనీరింగ్ చేసినటువంటి వాళ్ళు, డిప్లొమా చేసినటువంటి వాళ్ళు అప్లై చేసుకోవచ్చు. సో ఇంతవరకు మనకు RNE 05 వరకు డిప్లొమా చేసినటువంటి వాళ్ళు అప్లై చేసుకోవచ్చు అండి. RNE 6 వచ్చేసరికి ఫైర్ ఇన్స్పెక్టర్ ఉద్యోగాలు, BSc చేసినటువంటి వాళ్ళు ఈ పోస్టులకు అప్లై చేసుకోవచ్చు. 1 year ఫైర్ సేఫ్టీ కోర్స్ చేసి ఉండాలి ఫైర్ ఇంజనీర్ ఉద్యోగాలకైతే. సో ఈ విధంగా చూసుకుంటే మనం మాట్లాడుకునే ఉద్యోగాలు వచ్చేసరికి 386 ఖాళీలు ఉన్నాయి. ఏదైనా డిగ్రీ కావచ్చు, 3 సంవత్సరాలు కావచ్చు, 4 సంవత్సరాలు కావచ్చు, ఎనీ డిసిప్లిన్ అని ఇచ్చారు కాబట్టి ఏదైనా డిగ్రీ, మనకు బీఈ బీటెక్, బీ ఫార్మసీ కావచ్చు, లేదా నార్మల్ డిగ్రీ 3 years డిగ్రీ కావచ్చు, ఏ డిగ్రీ అయినా కంప్లీట్ చేసిన వాళ్ళు ఈ పోస్టులకు అప్లై చేసుకోవచ్చు. మొత్తం 386 ఖాళీలు ఇచ్చారు. ఎస్సీ వాళ్ళకి 58, ఎస్టీ వాళ్ళకు 46 ఖాళీలు ఇచ్చారు మనకు, ఓబీసీ వాళ్ళకు 57. సో అదేవిధంగా మనకు ఎకనామికల్ వీకర్ సెక్షన్ వాళ్ళకు ఓపెన్ కేటగిరీలో ఇవ్వడం జరిగింది. 38 ఎకనామికల్ వీకర్ సెక్షన్, ఓపెన్ కేటగిరీలో 187 ఖాళీలు ఇచ్చారు. ఎక్స్ సర్వీస్మెన్ వాళ్ళకు 55 ఖాళీలు ఇచ్చారనమాట. సో ఈ పోస్టులకు అందరూ కూడా అప్లై చేసుకోవచ్చు. సో ఇదే విధంగా మనకు చాలా రకాల పోస్టులు ఇచ్చారు. ఇప్పుడు RNE ఎంతవరకు 18 వరకు ఇచ్చారు. ఇక్కడ మొత్తం ఎన్ని ఉన్నాయి నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలు అంటే 929 ఖాళీలు ఉన్నాయి. ఈ కింద ఇచ్చినటువంటి ఉద్యోగాలకు ITI క్వాలిఫికేషన్ తోటి అప్లై చేసుకోవచ్చు. ఒక స్టెనోగ్రాఫర్ ఉద్యోగాలకు మాత్రం గ్రాడ్యుయేషన్ కంప్లీట్ చేస్తున్న వాళ్ళు ఏదైనా డిసిప్లిన్లో, దాంతోపాటుగా వాళ్ళకు షార్ట్ హ్యాండ్లో 80 words per minute స్పీడ్ ఉండాలి, టైపింగ్లో 40 words per minute స్పీడ్ ఉండాలి ఇంగ్లీష్లో. దాంతోపాటుగా వీళ్ళకి ఎక్స్పీరియన్స్ కోరడం జరుగుతుంది అనమాట. సో కాబట్టి మీరు ఎక్స్పీరియన్స్ ఉంటే అప్లై చేసుకోండి. దీనికి ఆఫీస్ అసిస్టెంట్ ఉద్యోగాలకు వచ్చేసరికి BA, BSc, బీకామ్ చేసినటువంటి వాళ్ళు, దాంతోపాటు 2 సంవత్సరాల ఎక్స్పీరియన్స్ అయితే కోరడం జరుగుతుంది అనమాట. మనం మెయిన్గా చెప్పుకోవచ్చే ఉద్యోగాలు అయితే ITI, డిప్లొమా, ఏదైనా డిగ్రీతో ఉద్యోగాలను భర్తీ చేస్తున్నారు అనమాట. సో వీటికి ఎక్స్పీరియన్స్ లేకుండా అప్లై చేసుకోవచ్చు. ఇక్కడ వచ్చేసరికి ఎగ్జిక్యూటివ్ ఉద్యోగాలు కాంట్రాక్ట్ బేసిస్, ఇందులో ఎక్స్పీరియన్స్ కాబట్టి దీని దగ్గరికే ఓట్లేము మనం అసలు. తర్వాత నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలు, ఈ కాంట్రాక్ట్ బేసిస్ 2 సంవత్సరాల కోసం నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలని కాంట్రాక్ట్ బేసిస్లో భర్తీ చేయడం జరుగుతుంది. ఈ ఉద్యోగాలు చూసుకుంటే మనకు CNE03 నుంచి CNE06 వరకు మనకు ఇక్కడ ఉద్యోగాలు ఇచ్చారండి. వాటికి సంబంధించి ఏజ్ లిమిట్స్ ఇచ్చారు. మనం ఆల్రెడీ పైన చూసుకున్నట్లుగా ఏదైనా డిగ్రీ అర్హతతో అప్లై చేసేటటువంటి వాళ్ళకు 18 నుంచి 28 సంవత్సరాల మధ్యలో ఉన్న వారి పోస్టులకు అప్లై చేసుకోవచ్చండి. ITIతో అప్లై చేసుకున్నటువంటి వాళ్ళకు మీకు ఇక్కడ 18 నుంచి 30 సంవత్సరాల వరకు కూడా ఈ పోస్టులకు అప్లై చేసుకోవచ్చండి. సో ఎందుకు చెప్తున్నాను ఇదంటే, మనకి ఇక్కడ పోస్ట్ కోడ్స్ ఇచ్చారు. పోస్ట్ కోడ్ ప్రకారం ఏజ్ అనేది కొన్నిటికి కొంత అని ఇచ్చారనమాట. అండ్ ఏజ్ రిలాక్సేషన్ కూడా ఉంది. సో ఇది కొంచెం బోరింగ్గా ఉంటుంది, ఎందుకంటే చెప్పిన మ్యాటర్ చెప్పినట్టుగా అనిపిస్తుంటుంది. మీకు అంత ఇన్ఫర్మేషన్ పెద్ద ఉంది కాబట్టి కొంచెం బోరింగ్గా ఉంటుంది. సో అందుకనే కంటిన్యూగా చూడండి వీడియో ఎండ్ వరకు. ఇక్కడ మీకు జాబ్ ప్రొఫైల్స్ కూడా ఇచ్చారు ఫ్రెండ్స్.
ఇక్కడ ఒకసారి మీకు పాయింట్ కనిపిస్తుంది చూడండి, ఈ డాట్ ఉంది చూడండి, చివరి డాట్ క్వాలిఫికేషన్ పైన. క్యాండిడేట్స్ ఆఫ్టర్ సెలక్షన్ ఆర్ లైక్లీ టు బీ పోస్టెడ్ ఎనీవేర్ ఇండియా, ఎక్కడైనా పోస్టింగ్ అయితే ఇవ్వచ్చు అని చెప్పేసి ఇచ్చారు మనకు అనమాట. సో ఈ జాబ్ ప్రొఫైల్ వచ్చరికి మనం మెయిన్గా ఏదైనా డిగ్రీ తోటి అప్లై చేసుకుంటున్నాం. ఉద్యోగాలు 300కు పైగా ఉన్నాయి కాబట్టి వాటికి అప్లై చేసుకుంటారు. ఐటీఐ డిప్లొమా ఉన్న వాళ్ళు వాటికి అప్లై చేసుకోండి. నేను ఏదైనా డిగ్రీ ఉన్నట్టు వాళ్ళకి మాత్రం ఈ వీడియోలో జాబ్ ప్రొఫైల్ చెప్పేసి వీడియో అనేది క్లోజ్ చేస్తాను. సో దీని కస్టమర్ రిలేషన్ అసిస్టెంట్ అనే ఉద్యోగం అనమాట. మనకు ఏదైనా డిగ్రీతో అప్లై చేసుకున్న వాళ్ళు 8 అవర్స్ నుంచి 12 అవర్స్ డ్యూటీ అనేది చేయాల్సి ఉంటుంది వీళ్ళకు. అదేవిధంగా షిఫ్ట్ వైజ్ డ్యూటీ కూడా ఉండే అవకాశం ఉంటుంది వీళ్ళకు. మనకు వచ్చరికి కస్టమర్ కేర్ సెంటర్స్లో డ్యూటీ అనేది ఉండడం జరుగుతుంది అనమాట వీళ్ళకు. సో కస్టమర్ ప్రాబ్లమ్స్ కనుక తెలుసుకుంటూ ఉండాలన్నమాట వీళ్ళు. సో మెయింటైనర్ ఉద్యోగాలకు ఐటీఐ తోటి అప్లై చేసుకోవచ్చండి ఈ పోస్టులు వచ్చరికి. సో మనం చివరిగా సెలక్షన్ ప్రాసెస్ చూసుకొని ఫీజు చూసుకొని వీడియో అనేది క్లోజ్ చేద్దాం. సో ఫ్రెండ్స్, సెలక్షన్ విషయానికి వచ్చేసరికి మనకు ఐటీఐ తోటి, డిప్లొమా తోటి, ఏదైనా డిగ్రీతో అర్హతతో అప్లై చేసుకునే ఉద్యోగాలను బట్టి సెలక్షన్ ప్రాసెస్ అయితే మనకు క్లియర్గా ఇచ్చారు. ముఖ్యంగా చెప్తున్నాను, మీరు అప్లై చేసుకునే ఉద్యోగాలు ఎక్కువగా నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలు మాత్రమే. ఎందుకంటే అక్కడనే మనకు 90% ఉద్యోగాలకు ఎక్కడ ఎక్స్పీరియన్స్ అడగలేదు. ఎగ్జిక్యూటివ్ ఉద్యోగాలు వచ్చేసరికి చాలా వరకు ఎక్స్పీరియన్స్ అడుగుతున్నారు కాబట్టి నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాల్లోనే మీరు అప్లై చేసుకోవాల్సి ఉంటుంది. ముఖ్యంగా మనం చూసుకునే పోస్ట్ వచ్చేసరికి RNE 10 అంటే మనకు కస్టమర్ రిలేషన్ అసిస్టెంట్ అనమాట. సో ఈ ఉద్యోగాల గురించి మనం ఎక్కువగా కాన్సన్ట్రేట్ చేస్తున్నాం. ఎక్కువ సంఖ్యలో ఖాళీలని అంత మాత్రమే కాదు, ఏదైనా డిగ్రీ ఉన్నటువంటి అభ్యర్థులు ఎక్కువగా ఉంటారు కాబట్టి వాళ్ళ గురించి కాన్సన్ట్రేట్ చేసి ఈ వీడియోలో వాళ్ళ గురించి చెప్తున్నాను. మిగతా వాళ్ళ గురించి కూడా వాళ్ళ పోస్ట్ కోడ్ని బట్టి మీ సెలక్షన్ ఏ విధంగా ఉంటుందో ఇక్కడ చూసుకుంటే మీకు అర్థమైపోతుంది అనమాట. సో మనకు ఈ యొక్క CRA కస్టమర్ రిలేషన్ అసిస్టెంట్కి వచ్చరికి CBT కండక్ట్ చేయడం జరుగుతుంది. అంటే కంప్యూటర్ బేస్డ్ టెస్ట్ అనేది కండక్ట్ చేయడం జరుగుతుంది. 2 పేపర్స్ ఇందులో ఉంటాయి. ఓకేనా. దాని తర్వాత స్కిల్ టెస్ట్ కండక్ట్ చేయడం జరుగుతుంది. ఆ తర్వాత మెడికల్ ఎగ్జామినేషన్. ఈ కస్టమర్ రిలేషన్ అసిస్టెంట్కి స్కిల్ టెస్ట్ ఏం కండక్ట్ చేస్తారంటే సైకో టెస్ట్ అనేది కండక్ట్ చేయడం జరుగుతుంది. ఈ సైకో టెస్ట్ కేవలం క్వాలిఫైయింగ్ నేచర్లో మాత్రమే కండక్ట్ చేయడం జరుగుతుంది అనమాట. ఇందులో ఎటువంటి మార్క్స్ అనేది సెలక్షన్లో తీసుకోవడం లేదు, కాకపోతే క్వాలిఫై కావాల్సి ఉంటుంది. దాంతోపాటుగా మెడికల్ స్టాండర్డ్ ప్రకారం మెడికల్ టెస్ట్ అనేది కండక్ట్ చేయడం జరుగుతుంది. ఇక CBT విషయానికి ఒకసారి వచ్చేద్దాం. కంప్యూటర్ బేస్డ్ టెస్ట్ CBTకి పేపర్ 1 ఉంటుంది, పేపర్ 2 ఉంటుంది. ఈ రెండు కూడా మనకు బైలింగ్వల్లో ఉంటుంది. పేపర్ వచ్చరికి హిందీ ఆర్ ఇంగ్లీష్ వర్షన్లో ఉంటుంది. ఆబ్జెక్టివ్ టైప్ మల్టిపుల్ చాయిస్ క్వశ్చన్స్ ఇవ్వడం జరుగుతుంది. 120 ప్రశ్నలకు ఎగ్జామ్ అయితే కండక్ట్ చేయడం జరుగుతుందండి. దీనికి నెగిటివ్ మార్కింగ్ ఉంది. పేపర్ 1లో నెగిటివ్ మార్క్ ఉంది, పేపర్ 2లో కూడా నెగిటివ్ మార్క్ ఉంది. రాంగ్ ఆన్సర్ కనుక ఇచ్చినట్టే 1/3 మార్క్ అనేది కట్ చేయడం జరుగుతుంది. రైట్ ఆన్సర్కి 1 మార్క్ ఇవ్వడం జరుగుతుంది. ఓవరాల్గా 120 క్వశ్చన్స్ అనేది రావడం జరుగుతుంది పేపర్ 1లో. సో పేపర్ 1 కవర్ అయ్యే సిలబస్ ఒకసారి చూడండి. జనరల్ అవేర్నెస్, జనరల్ ఇంటెలిజెన్స్ అండ్ రీజనింగ్, క్వాంటిటేటివ్ ఆప్టిట్యూడ్, తర్వాత మీ యొక్క సబ్జెక్ట్ ఏదైతుందో దాని నుంచి రావడం జరుగుతుంది అనమాట. తర్వాత పేపర్ 2 వచ్చేసరికి ఓకే, ఈ పేపర్ 2 మనం మాట్లాడుకున్న పోస్ట్కి అయితే పేపర్ 2 కూడా ఉంటుంది కాబట్టి పేపర్ 2 సిలబస్ కూడా ఒకసారి చూద్దాం మనం ఇక్కడ. ఈ క్వశ్చన్స్ వచ్చేసరికి జనరల్ ఇంగ్లీష్ మీద మీకు ప్రశ్నలు అయితే రావడం జరుగుతుందండి. మనకు 60 ప్రశ్నలు రావడం జరుగుతుంది. ఓకేనా. దీనికి కూడా నెగిటివ్ మార్క్ ఉంది. 1/3 అనేది నెగిటివ్ మార్క్ అనేది ఉంటుంది. దీనికి కూడా రాంగ్ ఆన్సర్ కనుక ఇచ్చితే 45 మినిట్స్ టైం లిమిట్ ఇవ్వడం జరుగుతుంది. మనకు పేపర్ 1 వచ్చరికి 1.5 అవర్స్ టైం లిమిట్ అనేది ఇవ్వడం జరిగింది. సో తర్వాత మనల్ని మెడికల్ ఎగ్జామినేషన్కి పిలవడం జరుగుతుంది. సో మీకు లాస్ట్గా నేను చెప్పాల్సిన విషయం 2 పాయింట్స్ ఉన్నాయి. 2 పాయింట్స్ చెప్పేసి వీడియోని క్లోజ్ చేస్తాను ఫ్రెండ్స్. మీకు షూరిటీ బ్యాండ్ అనేది సబ్మిట్ చేయాల్సి ఉంటుంది జాయిన్ అయ్యే టైంలో. RNE 10 దీని వచ్చరికి కస్టమర్ రిలేషన్ అసిస్టెంట్ ఈ ఉద్యోగాలకు వచ్చరికి 1,50,000 ప్లస్ GST అండ్ కాస్ట్ ఆఫ్ ట్రైనింగ్ 20,000 ప్లస్ GST. దీనిపై మీరు షూరిటీ బాండ్ అనేది ఇవ్వాల్సి ఉంటుంది. సో రెగ్యులర్ ఉద్యోగాలకు కాంట్రాక్ట్ ఉద్యోగాలను భర్తీ చేయడం జరుగుతుందండి. రెగ్యులర్ ఉద్యోగాలకు 2 సంవత్సరాల ప్రొబేషన్ పీరియడ్ ఉంటుంది. ఓకేనా. పే స్కేలు, ఎమాల్మెంట్స్ దీనికి సంబంధించిన వివరాలు మనకు పైన ఇచ్చారు. దాంతోపాటుగా అదర్ అలవెన్స్లు కూడా కల్పిస్తారని వాళ్ళు క్లియర్గా మెన్షన్ చేయడం జరిగింది. ఇక ఏజ్ రిలాక్సేషన్ విషయానికి వచ్చరికి మనకు SC ST వాళ్ళకి 5 సంవత్సరాల వరకు ఏజ్ రిలాక్సేషన్ ఇస్తున్నారు. OBC వాళ్ళైతే సెంట్రల్ లిస్ట్లో ఉన్నట్లయితే ఒకవేళ మీ యొక్క DMRC ఢిల్లీ మెట్రో రైల్ కార్పొరేషన్ సంబంధించిన వెబ్సైట్లో కనుక ఉన్నటువంటి ఫార్మాట్లో కనుక మీ OBC సర్టిఫికేట్ ఉంటే, సెంట్రల్ లిస్ట్లో కనుక మీ OBC ఉంటే అప్పుడు మీకు ఏజ్ రిలాక్సేషన్ వర్తిస్తుంది అనమాట. లేకపోతే వర్తించదు. ఆన్లైన్లో అప్లై చేసుకోవాల్సి ఉంటుంది. ఓకేనా. మీకు ఫీజు వివరాలు చెప్తాను ఫ్రెండ్స్. 500 రూపాయలు ఫీజు ఇచ్చారు మనకు ఓపెన్ కేటగిరీ, ఎకనామికల్ వీకర్ సెక్షన్, OBC వాళ్ళకు మేల్ క్యాండిడేట్స్కి ఎక్సర్వీస్ వాళ్ళతో కలుపుకొని మేల్ క్యాండిడేట్స్కి 500 రూపాయలు ఫీజు ఇచ్చారు. ఉమెన్ క్యాండిడేట్స్, SC ST PW క్యాండిడేట్స్కి 250 రూపాయలు అనేది ఫీ చెల్లించాల్సి ఉంటుందండి. సో ఫ్రెండ్స్, ఇది ఈ వీడియోకి సంబంధించినటువంటి ఇన్ఫర్మేషన్ ఫ్రెండ్స్. మనకు ఢిల్లీ మెట్రో రైల్ కార్పొరేషన్ నుంచి రిలీజ్ అయినటువంటి నోటిఫికేషన్. అర్హత ఉన్నట్లయితే ఈ ఉద్యోగాలకు అప్లై చేసుకోండి. శాలరీస్ 35,000 నుంచి 1,10,000 వరకు మీకు జీతాలు ఇవ్వడం జరుగుతుంది. కొన్ని ఏమో రెగ్యులర్ ఉద్యోగాలనే, కొన్ని ఏమో టెంపరీ ఉద్యోగాలు.
కాంట్రాక్ట్ ఉద్యోగాలు ఉన్నాయన్నమాట. నాన్ ఎగ్జిక్యూటివ్ ఉద్యోగాలకు మీరు అప్లై చేసుకోవచ్చు. ఎటువంటి ఎక్స్పీరియన్స్ లేకుండా చాలా వరకు ఉద్యోగాలకు. ఎగ్జిక్యూటివ్ ఉద్యోగాలకు వచ్చేసరికి మనకు ఎక్కువ క్వాలిఫికేషన్స్ ఇవ్వడం జరిగింది. సారీ ఫ్రెండ్స్, వీడియోలో ఎంత అయినట్లయితే, కానీ తప్పదు మ్యాటర్ చెప్పాలి. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, తప్పకుండా వీడియోని షేర్ చేయండి, అండ్ ఫాలో కానీ. థ్యాంక్స్ ఫర్ వాచింగ్.